정식으로 해볼까요? 자, 이거를 이렇게 하려면요. 이분은 그런데 여기가 괜찮아요. 유연성이 있잖아요. 운동을 해놓은 사람은 이렇게 해야지 근육 때문에 안 되잖아요. 이렇게 되잖아. 근데 이렇게 유연성이 있으면 잡아도 되는데, 근데 힘이 꺾어지려 한다. 그러면은 이 사람 불편하면 이렇게 잡으면 돼. 그러면 딱 맞아요. AS 할 때는 여기를 컨택트 할 거거든. 내가 대고 있죠. PSIS를 찾죠. PI 교정할 때는 2cm 더 들어가고 그랬잖아요. 네. 안 해, 여기는. AS는. 왜냐? 이 상태에서 교정을 여기서 할 거니까 이 상태가 끝 마무리해서 쇼크를 맞춰줘야 돼. 그리고 이렇게 됐어. 똑같아, 이거까지는 다. 그리고 내가 일어나. PI는 교정을 이렇게 했잖아요. AS는 여기서 해요. 좌골 결절 이렇게 잡아. 그 다음에 이렇게 잡으면 안 맞잖아요. 내가 키가 적으니까. 이분이 키가 크잖아요. 네. 그러면 이 손을 내가 이렇게 옮기는 거예요, 이렇게. 위치로. 좌골 결절이 되고요. 이렇게요. 여기서 딱 붙이죠, 이렇게.